ไปจั่งซั้นยาย มันเมื่อยบ่ ก็ขออนุโมทนา ขอชื่นชมในความพากเพียร มุมานะ ในการสิเฮ็ดคุณงามความดี ซึ่งมันก็ถือว่าหาผู้มาเฮ็ดก็เริ่มยากขึ้นแล้ว เฮาก็มาเฮ็ดเอา ยิ่งมื้อนี้เป็นวันสำคัญทางพุทธศาสนา ก็ขุนบ่ค่อยขึ้นดอกยาย หลายๆ คนก็บ่รู้จักเด้ ว่ามื้อนี้วันเผาพระพุทธเจ้า ตามภาษาบาลีเพิ่นก็ว่า อัฏฐมีบูชา คือ 8 มื้อนั่นล่ะยาย เพิ่นว่าศพไป 8 มื้อ ซุมื้อนี่บ้านเฮาเอาไว้หลายโพด เอาไว้มาหาเงิน พอได้สร้างโบสถ์ ว่าสร้างศาลา ดีบ่ ก็ดี แบบโลกสมมุติเอา บ่เป็นหยัง แต่ว่าคันพอเรียบร้อยก็เฮ็ด เพิ่นว่าให้พิจารณาเอานั่นล่ะ เรื่องพวกนี้ เบิ่งความสมควร คือเฮาสิสมควรส่ำใด ก็คืออย่างร่างกายเฮาจั่งซี้ เฮาสมควรส่ำใด มันแข็งแรงดีบ่ เบิ่ง อย่าไปหลงนำมันนี่ เฮาเฒ่าลง เฒ่าลงซุมื้อนี้ บ่แม่นเฒ่าขึ้นนี่ยาย นับมื้อแต่ปานนี้ง่อมลง ง่อมลงนี่ ไม้ไก่ฟั่งเพิ่นว่า จักสิน้ำเซาะ จักสิลมพัด งวยสิงวยตุ้มแล้ว บาดนี้เฮ็ดจั่งใดเฮาจั่งสิสร้าง สลดสังเวชนี่เฮ็ดจั่งใด คนก็ตายปังปัง บางกะโฮกก็ดังซุมื้อซุมื้อ มันก็สำคัญนี่เนาะ แต่ปานนั้นเฮาก็บ่ตื่นอยู่ บ่สะเม็นอยู่เคียงอยู่ บ่แม่นญาติพี่น้องเฮา บางทีก็ได้ฝึกเอา คิดเอานั่นน่ะ เฮ็ด เพราะว่าญาติโยมเฮานี่ลืมคาวไป ความพากเพียรมุมานะนี่เฮ็ดบ่ค่อยเสมอต้นเสมอปลายนั่นน่ะ คืออุปมาคล้ายๆ กับเอาซีกไม้ไผ่ ซีกไม้ไผ่จักสองซีก ยื่นให้ เอายาย ว่าซั่น เอาสองซีกนี่ พากันสีเด้อยาย สีมันเกิดไฟ ไฟมันอยู่หั่นล่ะ อยู่สองไม้ สองซีกนี่ล่ะ เพิ่นว่า เฮาก็ถูเนาะยาย ว่า บางคนก็ถูไปก็โยนเข้าป่ายาย บ่มีดอกไฟ เพิ่นว่า บ่มีดอกไฟ มาหา เพิ่นว่ามี มันบ่มี เฮาเฮ็ดแล้วมันบ่มี เพิ่นว่า อันนี้เฮามาวัดคือกันนี่ยาย เฮามาวัดคือกัน มีอยู่บ่บุญ ได้อยู่บ่ มายามใดกะตา กะมาเต็มกะตา มาแล้วมาให้ยาคู ขาไก่ทอดมาดีๆ ก็เหลือแต่กระดูก ก็เลยบ่เห็นตอนบุญจักเทื่อยาย ย้อนหยัง ย้อนเฮาเฮ็ดบ่ค่อยอยากถืกเด้ วิธีมันบ่ค่อยถืก คือนั่งสมาธินั่นล่ะยาย นั่งสมาธิเพิ่นว่าเฮ็ดอารมณ์ให้มันตั้งมั่น บ่มีแนวเอาเด้สมาธิ บ่มีแนวเอา แล้วก็แนวที่เฮาฮู้อยู่นั่นก็บ่ให้มันคิดเด้ จุดเริ่มต้นของสมาธิ เพราะว่ามนุษย์เฮานี่ขาดหลาย เข้าบ่ถึงเรื่องพวกหมู่นี้ คันอยากได้อีหลีเนี่ยนะยาย เรื่องพวกหมู่นี้เฮ็ด มันสิมีคำเว้าพระพุทธเจ้าที่เพิ่นว่า อันใดล่ะยาย อุปปาทาวา อุปปาทาวา ภิกขเว ตถาคตานัง อนุ นั่นเนาะ อนุปปาทาวา ตถาคตานัง เพิ่นว่าตถาคต หรือว่าพระพุทธเจ้านั่นล่ะ พระพุทธเจ้าทั้งหลาย เพิ่นสิเกิดขึ้นบ่เกิดขึ้นก็ตาม มันมีอยู่แล้วยาย คือเว้าให้เปรียบเทียบง่ายๆ เข้าใจง่ายที่สุดก็คือขุดน้ำบ่อนี่แหมยาย ขุดน้ำส้างบ้านเฮานี่แหม ขุดลงไปมันมีน้ำออกมาแล้วเด้ แม่นบ่เอาหนู ฮะ ความรู้เฮาคือกันเด้ อย่าสาว่ามันบ่มีเด้ยาย อย่าสาว่า โอ้ย ผู้ข้าปึก ท่องหยังก็บ่ได้ดอก แม่นดอก เฮาบ่เข้าถึงความสงบจักเทื่อเนาะ จิตเข้าวิเวกบ่เป็น เฮ็ดสมาธิบ่ถึงขั้นเนาะ นี่ล่ะคือสีไฟนั่นล่ะยาย สีไฟก็พออันนั้นจักหน่อยก็ว่า โอ้ย โอ้ย เมื่อย เขาว่า สีไปแน่ สีไปแน่แล้ว มันเลาะสิฮ้อน เลาะสิเกิดไฟแล้ว วางไว้ซะ โอ้ย มันบ่ทันเนี่ย เมื่อย เขาว่า มีแต่แนวออกเด้ มีแต่มายาสายไถของจิต แม่นบ่แม่ปุ้น เดี๋ยวก็ว่าปวดแข้ง เดี๋ยวก็ว่าปวดขา จักแม่นอันใดมาเบียดมาเต็งกันว่านั่งสมาธิว่าซั่น กันว่าฟังเทศน์ โอ้ย คิวปานไฟไหม้เกิบ มันถึงเป็นนี่ กลของจิตเฮาบ่เข้าใจ เฮาเลยสร้างความพากเพียรมุมานะ เฮาบ่ใคร่อยากได้ มันเลยบ่ไปบ่มาจักเทื่อยาย เฮ็ดเฮาเห็น คือสิได้อยู่ หึงบ่ได้จักเทื่อ หลุดๆ ว่างๆ อยู่ เนี่ย คือเฮาเป็นอยู่เนี่ย แม่นบ่แม่วาด มาบัดใดก็สิมาฆ่าแต่กำปั้นอยู่นี่ มาทุกข์แท้กูบ่ว่าเด้ หาลางเทื่อก็ได้ ก็บ่แม่นทุกข์เด้ยาย เป็นอยู่ส่ำนี้ก็เป็นอยู่ส่ำนี้ล่ะ มาทั้งแถบก็ไปทั้งแถบนั่นล่ะยาย เบิ่งเอา เพราะว่าต้นแบบมันอยู่นี่เด้ คันสิไปเบิ่งคนทั้งโลกอะ เฮาสิหาเงินเท่าใดไปหาเดินทางไป เบิ่งตัวเฮานี่แล้วเบิดยาย คือเพิ่นว่าเบิ่งลิงนั่นล่ะ คืออยู่เนาะ เบิ่งลิงเบิ่งตัวเดียวซั่นนี่เนาะ แล้วเบิดดงเบิดป่า คือเบิ่งผู้เฒ่าแหม แม่นบ่แม่บ้าน เบิ่งผู้เฒ่าก็แล้วผู้เดียวนี่เนาะ จักสิหาบ่อนงามบ่อนใด จักสิหาบ่อนดีบ่อนใดนั่นนะ อันบ่อนมันดีมันก็ดี บ่อนมันขี้ร้ายมันก็ขี้ร้าย นั่นล่ะ เวลาเฮาสิมาฝึกอบรมเฮ็ดจั่งใดจั่งเฮาสิสลดสังเวช จั่งสิสร้างความมุมานะให้กับเฮา ก็ความสลดนั่นล่ะ สลดก็คือความโศกเศร้าของเฮานั่นล่ะ เฮ็ดจั่งใดเฮาจั่งสิบ่โศกบ่เศร้า บ่โทมนัสจนเกินไป บ่หนักใจจนว่าทุกข์จนว่าหาป่องออกบ่ได้นะนะ จนว่าหาป่องไปบ่ได้ ที่เฮาสวดว่าหั่น เพิ่นว่า เขมา เขมะ แม่นบ่ล่ะยาย จิตมนุษย์เฮานี่มันหาบ่อนว่าง มันก็หาบ่อนอยู่คือกันอยู่เด้ บ่แม่นว่าบ่หาเด้ แต่ว่าเฮาคิดสูงแหน่ คิดต่ำไป ก็ความอยากของเฮานั่นล่ะ อยากแนวดีก็มีเด้ แต่ว่าอยากนี่มันต้องประกอบด้วยปัญญาเด้ แนวอยากมันเป็นกิเลสตัณหานี่ก็ไปคือกัน มันก็สร้างจากความพอใจนั่นล่ะยาย คันสิมาอธิบายเรื่องภาษาบาลีนี่ โยมก็บ่ค่อยเข้าใจดอก แต่ว่าให้เฮาเข้าถึงน่ะนะ เข้าถึงโดยทางใด เส้นทางลัดมันมีอยู่ เส้นทางลัดก็คือหาความสงบให้มันได้ ผ่านชีวิตมา ของเก่ามันก็มีอยู่เด้ บ่แม่นว่าบ่มีเด้ยาย คือบางทีนี่เฮาสิไปเว้าตั้งแต่ตามหนังสือใด มันบ่คือกันนี่ยาย คือหลักปฏิบัตินี่ เอ้า อริยมรรคมีองค์แปดจั่งซี้ คันนี้เว้าตามหนังสือแม่นบ่ สัมมาทิฏฐิ แม่นบ่ล่ะ สัมมาทิฏฐิ สัมมาวายาโม สัมมากัมมันโต สัมมาดำริ อิหยัง ไอ้ที่ดำริชอบแม่ยาย สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ มันสิมีอยู่แปดอย่าง บางทีมันก็ ความคิดมันกระโดด ก้าวกระโดด แต่ว่าหลักปฏิบัติบัดยาย หลักปฏิบัติแปดอย่างนี่มีหยังแหน่ หูสองยาย ดังนี่สอง จมูกสอง ตาสอง ปากหนึ่ง ใจหนึ่ง ครบบ่แปด นับเบิ่งดู แม่ว่า นั่นล่ะ หลักปฏิบัติมันอยู่นี่เด้ สรุปแล้วอายตนะทั้งหก เท่านั้นแหละ แต่ว่ามรรคเส้นมรรคอีหลีนี่ มรรคไปกัน มรรคที่เฮาปฏิบัติเฮาเห็นจริงนี่ สภาวะจริงนี่ เอ้า คือเว้าสู่ฟังนั่นล่ะว่าญาติพี่น้องเฮาตายกับลูกเฮาตายก็ต่างกันเด้ สะเทือนต่างกันเด้ จั่งว่าเว้าสู่แม่มายุรีฟังนั่นน่ะ คนอยู่ไกลก็นั่นอยู่ บัดนี้ลูกของเฮานี่บัดนี้ ลูกบัดอายุสั้นกว่าแม่บัดนี้ แม่นบ่ ความสะเทือนใจมันก็เกิดขึ้นหลายกว่ากันเด้ คือคนข้างๆ บ้านจั่งซี้นะ รู้จักกันอยู่ ก็ว่าความตายเป็นธรรมดาเด้ เฮ็ดไปเฮ็ดมาก็คือยังเพิ่นเทศน์ว่านั่นน่ะ อันนั้นพ่อมึง อันนี้พ่อกูเด้ มันปรับยากเด้ยาย มันบ่แม่นปรับง่ายๆ ปานใดเด้ เรื่องธรรมะนี่ ขอให้เฮาเข้าสภาวะจริง คันเข้าสภาวะจริงแล้วมันสิฮ้อง อ๋อ บัดใดแท้มันเป็นจั่งซี้ ก็คือความบ่เที่ยงนั่นเอง แค่มันมาหลอกเฮาซื่อดอก มันเกิดขึ้นแป๊บเดียวหนึ่ง เฮาโมโห โมโหร้าย อันใดก็ตาม สิเป็นความโกรธ ความโลภ ความหลงนี่ แค่มันมาแป๊บหนึ่งซื่อๆ เด้ แค่เฮามีความมุมานะ อดทน อดกลั้นไป ใส่ความพากเพียร แต่เฮ็ดตะบะนั่นน่ะยาย เฮ็ดตะบะข่มมันไว้ เดี๋ยวมันก็ละลายหายไปของอารมณ์ แต่ว่าเฮาก็ต้องมาฝึกบ่อยๆ เด้ล่ะ ฝึกให้เกิดความเคยชินบ่อยๆ คือเฮามาทานนั่นน่ะยาย การทานคือการเสียสละ เฮามาสละ แม้แต่สละเวลาที่เฮาว่าเฮาติดอยู่บ้านจั่งซั้นน่ะ มันเป็นเครื่องผูกเด้แม่ว่า เห็นบ่ ผูกอยู่เฮือนนี่ ผูก ก็ซั่นเพิ่นสิว่าเชือกผูกคอ ปอผูกศอกนี่เนาะ มันแม่นนี่เนาะ บ่ได้ไปไสเด้ ผูกเครื่องผูก ติดแหวว่าเถาะไป คันติดแหวแล้วเขาสิหักขาก็ได้บาดนี้ เขาสิเฮ็ดหยังก็ได้ คันเฮาบ่มาฝึก พอได้เป็นทางไปทางมาแล้ว บ่เข้าใจดอกเรื่องพวกหมู่นี้ เว้าก็เว้าได้ซื่อ แต่ว่าคันเข้าไปเฮ็ดจริงๆ แล้วจั่งสิแม่นเด้ แต่ก็ต้องมาฝึกเอานั่นล่ะ มีหมู่มีคณะ เพิ่นเอิ้นว่าหลักกัลยาณมิตร หลักปฏิบัติ คันเฮาเข้าถึงแล้วมันสิง่าย เฮาอาศัยว่าเฮาเฮ็ดอยู่บ้านส่วนใหญ่แล้วมันก็หลง หลงกับอารมณ์เจ้าของนั่นล่ะ เฮ็ดจักหน่อยก็ โอ้ เอาละ สมควรแก่เวลาแล้วนั่นล่ะ ยามใดก็ได้ บ่คือมีจั่งซี้เด้ อาตมาบ่พาเซาก็บ่อยากเซาง่ายเด้ ใจหายอยู่เด้ ลางเทื่อก็ได้ อย่ามันขัดกันเด้อ แม่ว่า อดเอาเว้ย ผู้ใดบ่ปวดแข้งปวดขาดอก ก้อนนี่คือก้อนทุกข์เด้ คานะนี่ มันเป็นก้อนเด้ เพราะว่ามันเกิดจากอนัตตาเด้ สิ่งที่เฮามีอยู่นี่ มันเป็นอนัตตาเด้ มันบ่มี มันมีเกิดกับเหตุกับปัจจัยซื่อเด้ มันเอามารวมกัน บาดนี้มันรวมกันแล้วมันเป็นพลังแม่นบ่ล่ะ มันเกิดเป็นพลังเป็นตัวตนของเฮานี่ เห็นบ่ เฮาใช้ คันเฮายังมีกำลัง เฮาก็นอนพักผ่อน แล้วก็ไปกินข้าว ออกกำลังกายแหน่จักหน่อย เฮาก็แข็งแรง เฮาก็ต่อสู้ แต่กำลังทางจิตบาดนี้ กำลังทางจิตทางใจเฮานี่ เวลามันใจฮ้ายมา มันแฮงบ่ เฮาก็เบิ่งเอานั่นตั๊ว บาดนี้กำลังทางเฮาที่ไปเฮ็ดเป็นบุญญาบารมีเฮานี่ ได้ทาน ได้การรักษาศีล ได้การเจริญภาวนานี่ เฮ็ดจั่งใดมันจั่งสิมี เฮ็ดจั่งใดเฮาจั่งสิอ่อยเอาได้ใจเฮานี่ ใจเฮานี่เฮ็ดจั่งใดจั่งสิเป็นกัมมนียะ คู่ควรแก่การงานนี่ อ่อนง่าย ฝึกหัดพัฒนา เพิ่นว่าเรียนง่ายก็คือเรียนรู้ลม ฮู้จักฮู้เมีย รู้สึกตัว หายใจสั้นก็ฮู้จักว่าสั้น หายใจยาวก็ฮู้จักว่ายาว รู้มันจะว่าหลับไปด้วยอิริยาบถสี่นั่นน่ะ ยืน เดิน นั่ง นอน นอนนั่นน่ะ คันว่านอนก็นอนเบิ่งลมไป นอนตะแคงขวาแล้วก็นอนสีหไสยาสน์แม่นบ่ล่ะ นอนตะแคงขวาก็เบิ่งลมไป ลุกขึ้นมานั่งก็เบิ่งลม ย่างไปก็เบิ่งลม นั่งอยู่ก็เบิ่งลม เบิ่งจนว่ามันเห็นลม คือผู้เฒ่าเก่าเพิ่นว่า โอ้ย ถ้ามันเห็นตัวลมก็สิไคแหน่จักหน่อยล่ะแหม นั่งสมาธินี่ เพิ่นว่า มันสิเห็นอยู่แล้ว มันความคิดอยู่นั่นล่ะ โอ้ย ลมนี่มันเป็นตัวนี่ โอ้ย คันว่ามันบ่มีตัว มันก็พัดต้นไม้ล้ม เพิ่นว่า บ่ได้แท้ แม่นความผู้เฒ่าเด้ แม่นบ่แม่บ้าน คันว่ามันบ่มีตัวมีตน มันต้องมีเด้ มันบ่มี มันก็มีกำลังคือใจเฮานั่นล่ะ กำลังมันมีมหาศาลเด้ เดี๋ยวเฮาสิข้ามวัฏฏะสงสารนี่ จิตนี่มันเป็นเครื่องหมุนรอบ เพิ่นเอิ้นว่าเป็นวัฏฏะสงสาร ไฟไหม้ก็บ่ เอาจุดไฟขึ้นกับไฟก็บ่ไหม้เด้ ฆ่าก็บ่ตาย จิตเฮานี่ มันเป็นวัฏฏะ มันเป็นเครื่องวน รอนิพพานอย่างเดียว เพื่อไปเฮ็ด ต้องเฮ็ดเอา เฮ็ดด้วยการละการเว้นนั่นน่ะ ในการฝึกหัดพัฒนา คันฮอดมื้อวันพระมา เฮาก็มาจั่งซี้ อ่ะ อนุโมทนาบุญนำ มีเจตนากุศลอย่างดี แล้วก็เดี๋ยวสิแจ้งเรื่องบุญแหน่จักหน่อย เดี๋ยวปิดอันนี้ไว้ก่อน